হজর ভিতরে হবান জিনিস ফরজ? এক্কান অইলদে নিয়ত, এহরাম বাঁধি ফেলা ফরিবো। এহরাম বাঁধনর বাদদি বউ যিবা বিয়া গরি গেইল হালাল আছিল নিজর লাই, ইবা এহন স্ত্রী সহবাস হারাম অই গিয়ই। 2 নম্বরত হনো ফেক পশু যেগুন মালিকানা নাই, এগুনর শিকার গরন্নান জায়েজ আছিল, উন এহন শিকার গরন্নান হারাম। আগে চুল আঁড়ি ফেলাইত্তো, নখ হাডি ফেলাইত্তো, বোঁর তলত আঁচি ফেলাইত্তো, ইন এহন বেগ্গিন হারাম অই গিয়ই। হতান বুইজ্জো না বুইজ্জো না? এহরামর এহরাম কিল্লাই হয় দে, হালাল জিনিসরে হারাম গরি ফেলে দে তাল্লাই। 2 নম্বরত উকুফে আরাফা। 9 তারিখ যাই আরাফার ময়দানত বই থাকন ফরজ। 3 নম্বরত মাইদে তওয়াফে জিয়ারত, শেষদি আইয়ের একবার তওয়াফ গরন 10 তারিখর দিন সুন্নত, 10 তারিখর দিনত গরি ফেলন সুন্নত, কিন্তু তওয়াফ ইবা গরন ফরজ। এই তিনিয়ান জিনিসত যদি হনো এরেফের অয়, এডে হনো ধরনর আর কুল কিনারা অইতো ন, হজ গেইয়ই। আর হদিন ওয়াজিব আছে, উজুব, শয়তানরে ফাত্তর মারন, রমি গরন, ইবারে শয়তানরে ফাত্তর মারন, সাই, দুঁরন, সাফা মারওয়ার সাই। যারা হজ গইত্তো গেইলান, উমরা গইত্তো গেইলান, সাফা মারওয়ার সাই, হষ্ট, বেশি হষ্ট জিনিস অইবো। দুঁরা ফরে দে, আরো এনে ফাত্তর ইয়া চাইর তালার উঅরদি গরা ফরে। ঠেং বিষ বিষ অই যাগই, মানুষ বই থাকি চাইরটা অইয়ে। আদ্দানত ফরি গিয়ে। সাই গরন ওয়াজিব। এগিনত যদি হনো এরেফের অয়, যারা হজ্জে কেরান গরে, হজ্জে তামাত্তু গরে, ইতারাত্তু কোরবানি গরা ফরে, ইনত যদি এরেফের অয়, মুজদালিফাত যা ফরে, ইনত যদি এরেফের অয়, দম দেয়া ফরিবো, দম, দম। দম মানি উগ্গা সওয়াল দেয়া ফরিবো। হতা বুইজ্জো না মনে হবো। এহন মানুষ হদুন হজ গইত্তো গিয়ে কাফেলার ফোঁয়ারে টিয়া দি ফেলাইয়ে, ইতারা হদ্দে ঠিক আছে, তোঁয়ার ফক্কত্তুন আঁরা দি ফেলাইয়ি, এন দি ফেলাইয়ে ন ফেলাইয়ে আল্লাহ জানে। তইলে এতে ইবার জিম্মা, যারা কাফেলার ফোঁয়ারে এহন বর্তমান যাইবার ইতারা, মক্কার মাইদে কাফেলা ছাড়া অইন্য কিয়ারে এহন হজ গইত্তো, উমরা গইত্তো ন দের। কাফেলার ফোঁয়ারে যা ফরে। দম দেয়া ফরিবো যদি ওয়াজিবত মাইদে হনো এরেফের অয়, উজুব ছুড়ি গেলে। হলক গরন, মাথা আঁচি ফেলন, কসর ছাড়ি ফেলন। 1 নম্বরর হাম অইলদে হলক, যারা হলক ন গরিবো, তারা গরিবো কসর, কসর মানে চুল ছাড়ি ফেলিবো। ইন যদি হনিক্কা হলক ন গরে, কসর ন গরে দে অয়, দম দেয়া ফরিবো। ওয়াজিব ছুড়ি গেলেও দম দেয়া ফরে, ফরজ ছুড়ি গেলেও আবার হজ ইয়ান গরি দেয়া ফরিবো। মাইয়াফোয়াল হজত গেলে হজনর টিয়া লাগিবো বুলি হইলাম দে? হজনর, দুইজনর। এহন যদি এরে হনো মাইয়াফোয়ার জামাই মরি গিয়ই, অথবা মাইয়াফোয়া ইবা ছাড়াছাড়ি অইয়ে, যদি ইদ্দতর অবস্থাত মাইদে অয় দে অয়, এই সময়ত হজত যাইতো ন। হতা ইয়ান অনে বুইজ্জন না হনো হবো? ইদ্দতর হালতত অইলে মাইয়াফোয়া কি যাইত ন ফারে? হজত যাইত ন ফারে। যারা মক্কা শরীফ যাইবেন, 1 নম্বরত মাইদে সমস্ত নামাজ বিয়াগ্গিন হেরমত ফরিবা। রসুলে ফরমাদ্দে, যারা হজ গইত্তো যর, ঘোড়ার উঅরে উডি, গাধার উঅরে উডি, যদি হনো সওয়ারির উঅরে উডিয়েরে হজ গরো দে অয়, তইলে কদমে কদমে 100 নেকি। আর যদি হনিক্কা আঁডি আঁডি গরি গিয়ে দে অয়, তইলে এক কদমে 700 নেকি। হন্নির হদে কাবা ঘরর এগিন। কাবা ঘরর ইয়ান মানি এক নেকিয়ে 1 লাখ নেকি অইবো, এক কদমে 700 নেকি অইলে হদিন অইবো, অনে গুন গরি বাইর গরন। এতল্লা এডে ডর মাইনষে দেহাই ফেলা ন। যদি ফারো দে অয় ঠেঙে আঁডি আঁডি হজ গরিবা। ইয়াত্তুন এক্কা হতা বাইর গরি লও। ঠেঙে আঁডিত ফারিবো দে জোয়ান মাইনষে না বুড়া মাইনষে? ইয়া আঁরা বেগ্গুনে হজ গরিবাল্লা নিয়ত গরি বই থাকি যেত্তে বয়স 80 অইবো এত্তে। মাইয়াফোয়া এতে বিয়া দি ন ফারি। মরতফোয়াল্লাই বোন বাকি থাকি গিয়ে। ঘর এতে বাঁধি ন ফারি। কেন অইবো দে? হজ ফরে গরিস, ইন আগেদি ছাড়ি ল। আর উগ্গুয়া কি হয়? হয় দে, হজরত তো ইনি কি জোড়া মাইয়াফোয়া বিয়া দি ন ফারি দি না। ইবা এব্বেরে চুল্লা বাইল্লা ফতোয়া। মাইয়াফোয়া বিয়া দি ন ফাইল্লে বলে হজ গরি ন ফারে। ফোয়ারে বউ ন আনিলে হজ গরি ন ফারে। এই হতান হন জাগাত আছে দে বা? যদি বা আঁর কিতাবে ইন্দিত আঁর মনর ভিতরে আছে দে। বানাই লই ফেরে দে ফতোয়া ইয়ান নয়। অথচ রসুলে কি হঅদ্দে? ডঁর মানুষ অইতে মনে হইলে হজ গর, অভাব দূর গইত্তে মনে হইলে হজ গর। আঁই হঅদ্দে ওয়ার ডরে ধরি গিয়ে দে হজ গইল্লে কেনে অভাবত বেশ ফরি আল্লাহ। রসুলর হতা একই নে দে আঁরাত্তুন। সেই হিসাবে যারা যারা হজ গইত্তো চঅন, মাইয়াফোয়ার বিয়ার লাই কাবা ঘরত যাইয়েরে দোয়া গর গই। কাবা ঘরত যাই দোয়া গইল্লে দোয়া ফেরত যাইতো ন। মাইয়াফোয়ার বিয়ার লাই টিঁয়া জমা রাখিয়েরে হইয়েরে, আর হজ গইত্তো ন যদ্দে, আল্লাহ আল্লাহ ধুকাবাজি গরদ্দে। টিঁয়া নিজর ফকেটত্তুন নিয়ালাই, অতুন আঁর মাইয়াফোয়ার বিয়ার লাই রাখি দিয়া। ধন সম্পত্তি আছে, বেচিলে চাইরবার হজ গরিত ফারিবো, এক হতা বেচিলে, ন বেচে মানুষ, হজ ন গরেদ্দে। সেই হিসাবে যারাত্তু সামর্থ্য আছে, হজ্জান গরি ফেলো। হজ গরন, যে সমত হজ গরিবা, নামাজগিন হেরামত ফরিবা, আরগিন যেডে যেডে ফরা ফরে, এডে এডে ফরিবা। এর বাদদি হজ গরিবাল্লা টাইম আছে। الحج أشهر معلومات। আল্লায় ফরমাদ্দে, যেত্তে হজ গরা ন যায়, হজর মাসত মাঝে হজ গরা যায় দে। ইন হন بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولله على الناس حج البيت من استطاع إليه سبيلا. قال رسول الله صلى الله عليه وسلم: يا أيها الناس، قد فرض الله عليهم الحج فحجوا، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ। গেরামে কদর, মুসল্লিয়ানে কেরাম, এক নম্বরত আল্লাহর শুকর যে আল্লাহ পাক রব্বুল ইজ্জত অত্যন্ত দয়া এবং মেহেরবানি গরি জুমার আজানর সাথে সাথে আল্লায় হায়াতত বরকত দি, মসজিদত আইবার তৌফিক দি, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। অনরার সামনদি গত জুমাবারে হজ সম্পর্কে আলোচনা, হজর ফরজিয়ত, হজ ফরজ। হজরে যদি হনকে ফরজ ন মানে, ইমানদার থাইক্তো নয়, মানুষ ইবাত্তুন ইমান থাইক্তো নয়। যেই সমস্ত মানুষ অলত্তুন হজ্জে বাইতুল্লাহ ফরজ অইয়্যে, যে সমত ফরজ অইয়্যে, এ সমত মাইদে হজ গরি ফেলন্নান ওয়াজিব। যেই বছরে টিঁয়া ফইসা অইবো হজ গরিবাল্লাই, আল্লাহ যে বছরে যে সমতে হজ গরিবার সামর্থ্য দিবো, এই বছরেই হজ্জান গরি ফেলন্নান ওয়াজিব। তাজিল, তাড়াতাড়ি গরন। তারাখি, দেরি গরন, ইয়ান গুনার হাম। যদি হনকে দেরি গরি দে অয়, জীবনর বাঁচি থাকা অবস্থাত যদি হনো মানুষে হজ গরি ফেলায়, গুনা ইয়ান থাইক্তো নয়, ইয়ান মাফ অই যাইবো। তইলে এক্কান জিনিস অইয়্যে দে কি, হজ ফরজ অনর সাথে সাথে হজ গরন, হজ গরি ফেলা ওয়াজিব। যদি হনো ধরনর মানে বাধাবন্ধকতা ন থাকে, তইলে ফারিবো। যদি বাধাবন্ধকতা থাকে, এ সমত মাইদেও গুনা অইতো নয়, ইয়ান প্রতিবন্ধকতার হারনে গুনা ইয়ান আল্লাহ দিতো নয়। যে সমস্ত মানুষ অল হজ গরিবো, হজ তিন প্রকার। হজ্জে কেরান, হজ্জে তামাত্তু, হজ্জে এফরাদ। আঁর হতা বুঝন না হনো? হজ অইয়্যে দে তিন প্রকার। উগ্গা হজ্জে কেরান, আর উগ্গা হজ্জে তামাত্তু, আর উগ্গা হজ্জে এফরাদ। হজ্জে কেরান হারে হয়? হজ্জে কেরান হয় দে, যারা মক্কার বাইরর মানুষ, হেরমর বাইরর মানুষ, ইতারা একই এহরামর ভিতরে উমরা এবং হজর দুনিয়ানর নিয়ত গরি ফেলায়। যাইয়েরে উমরা গরিবো, এহরাম ন ভাঙিবো। এই এহরামর উঅর হজ উদ্দা গরি ফেলাইবো। ইবারে হয় দে হজ্জে কেরান। আর উগ্গা হজ্জে তামাত্তু, যিবা বেশিরভাগ মানুষ অলে গরে। ইবা অইয়্যে দে হুদুদে হেরামর আগে উমরার নিয়ত গরিবো, হজর নিয়ত গরিবো। উমরা গরিয়েরে এহরাম খুলি ফেলাইত ফারিবো। আবার ফরিয়েরে হজ গরিবো। ইবা হজ্জে তামাত্তু। আর উগ্গা হজ্জে এফরাদ। ইবা শুধুমাত্র এক্কান হামে গরিবো, ইয়ান অইয়্যে দে হজ। হজল্লা যদি এহরাম বাঁধে হজ গরিবো, উমরাল্লা যদি এহরাম বাঁধে উমরা গরিবো। আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হন হজ গরিগি? আঁরার নবী হজ গরিগি। হজ হন্নান গরিগি? হনে হনে কিয়ার মত অইয়্যে দে আঁরার নবী হজ্জে এফরাদ গরিগি। আর হনে হনে কিয়ার মত অইয়্যে দে আঁরার নবী হজ্জে কেরান গরিগি। মুফতা বিহি কওল আহনাফ এবং অনেক মুফতি অলর কওল অইয়্যে দে আঁরার নবীয়ে হজ্জে কেরান গরি। সেই হিসাবে হজ্জে কেরান নবীয়ে গরি গিয়ে হিসাবে আঁরাল্লা বেশি আফজল। যে সমস্ত মানুষ হজ গরিবো, ইতারাল্লাই নবীয়ে যে ফজাইল বয়ান গরি গিয়ে, 1 নম্বরত জীবনর সমস্ত গুনাহ মাফ, 2 নম্বরত যাত্তুন তইয়া অইতো মনে হঅর, ডঁর মানুষ অইতো মনে হঅর, রিজিকত হষ্ট ফাইতো মনে ন হঅর, যাইয়েরে হজ গরো গই, ফাহুজ্জু, হজ গরো। যারা হজ গইত্তো যায়, তারা আল্লার মেহমান। আল্লায় মানুষ ইবার জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দে। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, যে সমস্ত মানুষ হজ গরি আইয়ে, মক্কাত্তুন আইয়ে, হজ গরি আইয়ে, যদি এরে ফারো, মানুষ ইবা ঘরত গলিবার আগে আগে, ঘরত যাইবার আগে আগে, তোঁয়ার ঘরত গলাই, ইবার আতায় তোঁয়াল্লা এক্কা দোয়া গরো। হতা নাই বুঝে জানি না, হই ন ফারিবো। মানুষ যে সমত হজ গরি আইয়ে, মানুষ ইবা নিজর বাড়িত ঢুকিবার আগে আগে অনে এক্কানা গরি ইবাত্তুন দোয়া লও। আঁরার দেশত এডে কেরানিহাট খোলা নয়, আঁরা সরম মারি কে হইতো। হজ গইত্তো মানুষ গেলে যাইবার আগে মেশিত্তুন মাফ জুফ চাই, মসজিদত থিয়াই, অদ্দা আঁই এক্কানা আল্লার ঘরত যাইর, দোয়া গরি গিয়ো। এন হই যাগই। এইয়নর বাদদি রাতি আইস্যি, অথবা দিনর 12টা বাজে আইস্যি। এত্তে ন যাইস। ইতে বউত দূরত্তুন হজ গরি আইস্যে দে, হষ্ট গরি আইস্যে দে ওডা। এহন ন যাইস। এক্কানা থকিও তো, ঘুম টুম যাইল। তই হদে ইয়ার ফরে দেহা গইত্তো যাইয়ুম দে রে। কিল্লাই? হদে জমজমর ফানি খাইয়ুম, এক্কা দামি চাই খেজুর আনি দে, তুই দুয়া চাইরগো খাইয়ুম, আগে জমানাত মক্কাত থাইতো, ইন এহন তো মক্কাত থাইতো নাই। ইন আর যদি এরে এডে হদিগিন 10 টিক্কা 10 টিক্কা রুমাল বেচে, 3-4 টিক্কা রুমাল বেচে, এডে ফাতল ফাতল। ইন আনিলে, উগ্গো আতর, উগ্গো তসবি, ইন দিবো, ইন লই যাইস। দামিশ মানুষ। হন জিনিসল্লাই যাইবো, ইয়ান তো ন বুঝদ্দে দেহো নিয়া। হত্তে যাইবো, ইয়ান তো ন বুঝদ্দে। হবর ল, হন সমত আইয়ের। আইবার আগে আগে, অবদ্দা, ঘরত যাইবার আগদি আঁর ঘরত আইবো। ঘরত গলিবার আগদি আঁর ঘরত আইবো। ও হজ গইত্তো যাইবা দে মানুষ, চাইয়ো, এন কেনে যাইয়ো মোরা গাট্টি আজি ঘরত গাড়ির ভিতর থাকি গিয়ে। মেশি কি কম আরে, তোর ঘরত গেলে? এই দামিশ মানুষ। কি বুঝত দে? আল্লায় সুবিধা দিয়ে, বন্দা অকলর গুনাহ মাফ অইবো। যাইয়েরে গুনাহগিন মাফ গরাই লাগি যা, ইতার গুনাহ মাফ গরিবো দে নয়, তোর গুনাহ তো আল্লায় মাফ গরি দিবো দে। হাদিস শরীফর ভিতরে আছে, আল্লার পয়গম্বরে বয়ান গরি গিয়ে, উম্মত, দোয়া গরিবার সতে যদি এরে নিজর লাই গরো দে অয়, আল্লায় কবুল গরিবো অথবা ন গরিবো। দোয়া কবুল অয় নে ন সন্দেহ আছে। যদি এরে হনো আল্লার বান্দায় অইন্য মুসলমান ভাই অলর লাই দোয়া গরে দে অয়, আল্লায় বলে নিজর লাই ন গরিলেও এগিন দোয়া কবুল গরি লইবো। এতল্লা বলি দোয়া গরিবার সতে শুধু নিজর লাই ন চাইয়ো। বন্দা যারা মুসলমান আছে, ইতারার লাই দোয়া গরো। যে সময় মেদে দোয়া গরিবা, আল্লাহ, আঁরার দেশর উঅরে রহম গরো। এ সময় মেদে ইন্ডিয়ার মুসলমান অলর হতা ন বলিবা। যে সময় মেদে দোয়া গরিবা, এ সময় মেদে পাকিস্তানর হতা ন বলিবা। যে সময় মেদে দোয়া গরিবা, ফিলিস্তিনর হতা ন বলিবা। যে সময় মেদে দোয়া গরিবা, সিরিয়ার হতা ন বলিবা, আফগানর হতা ন বলিবা। যেদিগ্গিন মুসলমান দেশ আছে, এক্কানর হতা ন বলিবা। ইতারাল্লা যদি দোয়া গরো দে অয়, নিজর দেশর উঅরে আল্লায় অটোমেটিক রহমত নাজিল গরি দিবা। শুধুমাত্র আঁর দেশর উঅরে রহম গরো, আঁর দেশর উঅরে রহম গরো, কুত্তো ফিডাই দিবো দে বন্দ ধরিবো। বর্তমান সময়ত মেদে দোয়া গরো, নিজর দেশর লাই দোয়া গরো, ফরর দেশর লাই দোয়া গরো, নিজর দেশর মুসলমানর লাই দোয়া গরিবা, ফরর দেশর মুসলমানল্লাই দোয়া গরিবা, ফর ভাইয়ল্লাই দোয়া গরিবা, ইতারাল্লাই যা দোয়া গরিবা। আল্লায় দয়া গরি, মায়া গরিয়েরে আঁরার দোয়াগিন অটোমেটিক কবুল গরি লইবো। এতল্লাই অইন্য কেউরে ন বইল্যা, অজ গরি সাদা মানুষ, এই যে গাট্টি কেন ন খুলিয়াই, ফরর ঘরত কেনে যাইয়ুম, নিজর ঘরত ন যাই, ফরর ঘরত কেনে যাইয়ুম, মনর ভিতরে সংকোচ রাখনর মতো হনো জরুরত নাই। আল্লায় তোঁয়ারে সুযোগ দিয়ে, যেদুগ্গুন মাইনষল্লাই দোয়া গরিবা, আল্লায় সমস্ত মানুষর গুনাহ মাফ গরি দিবা। যেদুগ্গুন মাইনষল্লাই দোয়া গরিবা গর, বেগ্গুনর গুনাহ মাফ। এতল্লাই আজি সে আইবার আগদি শিডিউল বানো। আদ্দা হত্তা আইবা, ফলনা দিনর সময় আইয়ো। অনে আইবার সাথে আঁর ঘরত নাস্তা। মাস্টর সাব ভাত হাইবো ন। মাস্টর সাব হইবো দে আঁর ঘরত ভাত হাওয়া ফরিবো। আর উগ্গুয়া হইবো দে আঁর ঘরত নাস্তা গরা ফরিবো। এভাবে, এভাবে, এভাবে শিডিউল দি। ইয়ানর উদ্দেশ্য অইয়্যে দে, বদ্দা আঁল্লাক্কা দোয়া গরো। হাক্কু আঁল্লাক্কা দোয়া গরো। ও ছোড ভাই আঁল্লাক্কা দোয়া গরো। যদি দোয়া গরো দে অয়, হনো সন্দেহ নাই, আল্লায় কবুল গরি ফেলাইবো দে। যে সমস্ত মানুষত্তু দোয়া লাগের, ওয়া, দোয়া লইবাল্লাই মানুষ তো ওয়া, ডঁর ডঁর মলই, শরীয়তর আগা ন জানে, মাথা ন জানে, আইনর ফরে আইনল্লা, মানুষ বেগ্গুনরে বড় বড় ফীরসাব সাজাই ফেলাইয়্যে, কিচ্ছু ন জানের, মানুষ উনত্তুন দোয়া লইবাল্লাই দৌড়র। আল্লার নবী হইয়্যে দে যে দোয়া গইল্লে কবুল অইবো, ইতার ফিছে কেন দৌড়র? সুঁরি নাই দে মানুষ যাইয়েরে দোয়া লঅ গই, সুঁরির ব্যবস্থা আল্লায় গরি দিবো। রোগে হষ্ট ফদ্দে মানুষ যাইয়েরে রোগ মুক্তিল্লাই দোয়া চঅ গই, আল্লায় রোগ মুক্ত গরি দিবো। যাত্তুন যেদিগ্গিন দোয়া লাগের, যে কেইসত বাজি গিয়ো গই দোয়া চঅ গই, আল্লায় কেইসত্তুন ছুড়াই দিবো। যেদিগ্গিন মুশকিলাত আছে, বিয়াগ্গিন চাইবা, মানুষ ইবা যদি আমিন হই ফেলাই দে অয়, অই গিয়ই, আর কিছু গরা ন ফরিবো। এতল্লাই আজি সাব আইলে জমজমর ফানিল্লাই ন দৌড়িগিয়ো, আজি সাব আইলে খেজুরল্লাই ন দৌড়িগিয়ো, হাদিয়াল্লাই ন দৌড়িগিয়ো, দৌড়িবা দে এক্কান জিনিস, ইয়ানর নাম অইয়্যে দে দোয়া। আঁই আঁর বাফ অলর হতান বুঝাই ন জানি রে বাফ। আজি সাব তানার হাছে যাইয়ুম দে কিয়ল্লাই? দোয়াল্লাই, দোয়াল্লাই, দোয়াল্লাই। আবার গুরামিক্কা এক্কান ফেঁচ ভাঙ্গিল। মানুষ হনে দোয়া গরি ন জানে। হতান বুঝাই ন জানে। দোয়া তো আল্লায় কবুল গরের। দোয়া গরিবার সাথে এক্কান দোয়া কেন গরি গরি মেলে এক্কান সিস্টেম নাই। মানুষ হনে দোয়া গরি ন জানে দে। ইতে সেদে বেদে দোয়া গরি ফেলায়। তে তাহলে গরিবা কি? নিজে নিজে। নিজল্লাই যিয়ান ভালা অয়, এইল্লা এক্কান দোয়া লই যাইয়েরে হইবান দে, আহাক্কু, আঁই হদিন আল্লার হাছে দোয়া গরি নি, ইন এক্কেনা কবুল অইবাল্লাই সুয়ারিশ গরা চাই। তুঁই হইবা দে কি, আল্লাহ ইতার দোয়াগিন কবুল গরি লও। ইবা যেত্তে হতাগিন হই ফেলাইবো, আল্লাহ দোয়াগিন কবুল গরি ফেলাইবো। হতান বুঝাই ন জানিবো। অক্কল জাগাত বেকুব কেনে হাডে তো। ইতে যদি আতিক্কা আলদা ফাডা দোয়া এক্কান গরি দে। ও হইলাম তো মাঝে মাঝে মানুষ উগ্গোত্তু টিয়া খোঁজের নি? হই রে, আক্কু আঁরে 50 টিয়া দে। 100 টিয়া দিয়ে এব্বেরে। আল্লাহ, ইতারে লাখপতি বানাই দে। 50 টিয়া দি ফেলাম। কিয়া? আঁই অইলাম তো কোটিপতি, তুই দোয়া গরিস লাখপতি নাই। তো লাখপতি ডর না কোটিপতি ডর? আলদা ফাডা দোয়া গরি দিবা এত্তে। এহতাল্লাই দোয়া গরি ন জানিবো দে, অনত্তুন কি জরুরত অনে জানন। অনত্তুন কি লাগের অনে জানন। এতল্লাই অনে দোয়াগিন গরিবান। দোয়া গরি অনে হইবান দে, অ হাক্কু, এক্কানা আল্লারে হ, আঁই যিন দোয়া গরি বেগ্গিন কবুল গরিবাল্লা। যারা মক্কা শরীফর মাঝে যাইবা, কাবা ঘর সামনে দেহনর সাথে সাথে এক্কান দোয়া গরিবা। যে দোয়া গরিবা আল্লায় কবুল গরি লইবো। দোয়া কি গরিবা? দোয়া গরিবা দে আল্লাহ, যেদিগিন দোয়া আঁল্লা বলিয়েরে প্রযোজ্য, আঁল্লা বলিয়েরে ভালা, এদিগিন দোয়া যেতদিন গরিগম আঁই বাঁচি আছি বিয়াগিন কবুল গরি লইবা, হনদিন আঁর দোয়ারে ফেরত ন দিবা। তার মানে কি? আল্লাহ, দোয়াগিন অনে কবুল গরি লইয়ন। আচ্ছা, দোয়া যেত্তে কবুল গরি লইতে হইবো, বাংলাদেশত আইয়েরে হনত বই বই দোয়া গইল্লে আল্লাহ কবুল গরিবো না ন গরিবো? কিয়া? ও দোয়া কবুল গইত্তে হইয়্যে দোয়া। অক্কল হতার মাথা যিয়ান আছে, ইয়ান যেত্তে অনে গরাই ফেলাইয়ন, তইলে আর হনো অসুবিধা নাই। যেদুন মানুষে হজ গইত্তো যাইবা, যাইবার সমত মেদে নিজে এক নম্বরত মেদে এহরাম ফরিবা, নিয়ত, নিয়ত গরন্নান ফরজ। দুই নম্বরত মেদে উকুফে আরাফা ফরজ। তিন নম্বরত মেদে জিয়ারতে কুদুম। আর শেষদিয়েরে তওয়াফ গরন্নান ফরজ। হজর ভিতরে হওয়ান জিনিস ফরজ অইবো? তিন্নান। এক্কান অইলদে নিয়ত। নিয়ত গরিবা দে এহরাম বাঁধিবো। এহরাম বাঁধিবার সতি لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك। আল্লায় বলে কাবা ঘরত মেদে প্রতিদিন 120আন রহমত নাজেল গরে। হওয়ান? হওয়ান? 120খান রহমত আল্লায় নাজেল গরে দে প্রতিদিন কাবা ঘরত। আল্লাহু আকবার। আল্লায় বলে 60খান দিবো দে শুধু যারা তওয়াফ গরিবো তারারে। 60খান রহমত দিবো দে যারা তওয়াফ গরিবো তারারে। 40খান রহমত দিবো দে যারা নামাজ ফরিবো তারারে। আর 20খান রহমত দিবো দে যারা কাবা ঘর চাই থাইবো তারারে। কাবা ঘর চাই থাকানো সওয়াব। কোরআন শরীফ চাইলে সওয়াব, কাবা ঘর চাইলে সওয়াব, মা বাফর চেহারা চাইলে সওয়াব, মাতো, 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 কাবা ঘর চাইলে সওয়াব, কোরআন শরীফ চাইলে সওয়াব, এবং মা বাফর চেহারা চাইলে সওয়াব। আঁর বাফ অল হতা ন বুঝত কিনা জানি, হই ন ফারিবো। এক নম্বরত মেদে কাবা ঘর চাই থাইলে সওয়াব, 20খান রহমতর মালিক আল্লায় বানাই দিবো। যে সমস্ত মানুষ অলে কাবা ঘর চাইবো, মানুষ ইবার উঅরে 20খান রহমত নাজেলর সওয়াব। যারা কোরআন শরীফ চাইবো, তারার উঅরে সওয়াব। এ দোস্ত, কোরআন শরীফ ঘরর ভিতরে ফরি রই, হনো কিয়ত্তুন চাইবাল্লা মনে ন হয়। না দোস্ত না, মাঝে মাঝে লইয়েরে বুকত মেদে বাজাইবা, চোগত মেদে বাজাইবা, চুমা দিবা, সওয়াব, সওয়াব, সওয়াব। মনে মনে ধারণা গরিবা আল্লার কালাম, কাবা ঘর অইলদে বাইতুল্লাহ, ইবা অইলদে কালামুল্লাহ। ইয়ান অইলদে আল্লার ঘর, ইন অইলদে আল্লার হতা। এতল্লা বলিয়েরে মনর ভিতরে হইবা দে ইন আঁর আল্লার হতা। এগিন আল্লাহ যেমন দামি, কোরআনও দামি, এতল্লা কোরআনর মিক্কা চাইয়েরে বরকত হাসিল গরিবা, ঘরত মেদে কোরআন রাকিবা, কোরআন ন ফরিবা, সওয়াবর হাম। তিন নম্বরত মেদে যারাত্তুন ধন সম্পত্তির মতো সবচাইতে বড় ধন, সবচাইতে বড় সম্পদ মা বাফ আছে, ইতারার মিক্কা নজর দিয়েরে চাইবা, বাফর চেহারার মিক্কা চাইবা, অজর সওয়াব ফাইবা, মার চেহারার মিক্কা চাইবা, অজর সওয়াব ফাইবা। যে সমস্ত মানুষ উয়া এশরাকর নামাজ ফরে, অজর সওয়াব ফায়। যারা মা বাফর চেহারা উজু চায়, অজর সওয়াব ফায়। রসুলত্তুন ফুসার গরা গিয়ে দে, ইয়া রাসূলুল্লাহ, আর হনো হাম গইল্লে অজর সওয়াব ফায় নি? হদ্দে আরো দুইয়ান হাম আছে, যিন গইল্লে মাইনষে অজর সওয়াব ফাইবো। কি কি? এক নম্বরত মেদে মাইনষরে ভাত হাবন। হতান হানর ভুতর গইল্লে না হনো হবো? ও হ। মাইনষরে ভাত হাবন। আঁরা ভাত হাবাই দি মাইনষরে দেহাইবাল্লা বাফ মরি গেল। মাইনষরে ভাত হাবাই দি, যে সমত মেদে আঁরা বইন্যা অইবো এ সমত, কিয়া? ফেসবুকত লাইভ দিবো দে, ফত্রিকাত আইবো দে, এতল্লাই। অথচ গরিব মানুষ ভাত হাই ন ফারে। ভাত হাবাইবো না, আঁরাত্তুন হাবাইতে মনে ন হয়। এরে দোস্ত আহবাব যারা আছে, মাঝে মাঝে দাওয়াত দিতে মনে ন হয়। হত্তুন মনে হইবো, ওয়া মুয়াজ্জিন সাব, ইমাম সাবরে ভাত হাবাইবাল্লা মাইনষত্তুন হইজ্জা গরা ফরে। হাবাইতাম ন, তোরা হাবা গই যা। মাইনষে মুয়াজ্জিনরে ভাত হাবাইতে ন চায়, ইমাম সাবরে ভাত হাবাইতে ন চায়। আল্লার কসম গরি হইলাম, এই দুনিয়ার মধ্যে যা মানুষ আছে, সর্বসেরা মানুষ অলর ভিতরে এক প্রকারর মানুষ অইলদে ইমাম সাব আর মুয়াজ্জিন সাব। আঁই হইদ্দে ন, নবীয়ে হইয়ে দে, ইতারা গুনাহ নাই দে। যদি হনকিয়ারে হনকিয়া ভাত হাবাই দে অয়, ইতারাল্লাই জন্নত ওয়াজিব অই যাগই, অজর সওয়াব ফাইবো। হুজুর, নিজর ঘর নিজে হাই ন ফারি, ফরর ঘরত হাবাইয়ুম। জীবন ভরি ন হাই থাইত ফারিবা দে, আল্লাহ কুলাইতো ন। যুনে জীবন ভরি হাই ন ফারর বুলি হঅর, উয়াইস্যা থাকি হন দিন। একদিন উগ্গা কুরা জ্বর আইয়ে, মৌলভী ইমাম সাবরে দঅর দঅ না, মুয়াজ্জিন সাবরে দঅর দঅ না, মনে ন হঅ। কাফেরর হাইচ্চত মাইনষরে ভাত হাবাইতো মন ন হঅ। কাফের অলে মাইনষরে ভাত ন হাবায়। আল্লাহ আঁরারে এই হামর আমলর তৌফিক দান গরক, আমিন হঅ। মাঝে মাঝে দোস্ত আহবাব অকলরে ডাকি, দুয়া ভাত হাবাইয়্যো। গরিব গুরাবা অকলরে ভাত হাবাইয়্যো, শুধু বাপ মরি ফেললে, মা মরি ফেললে, চানি তো কি? বাপ মরনর বাদে 4 দিন ন দিলে সওয়াব অইবো, ইয়ার বাদে ভাত হাবাইলে সওয়াব অইতো ন অইবো? একা মাতি না পারলে সওয়াব ন অইবো? হনে কিয়া ন হইলা দে ফালার গরো। ভাত হাবাইলে অজর সওয়াব। 2 নম্বর, মাইনষর লয় সুন্দর গরি হতা হঅন। হদুন মানুষে হতা হইলে গুস্সা উডে। হাঁড়র ডইল্যা মাতে দে। জবান বেশি দর ইতার। ইতার হতা হুনিলে ফাত্তর অইলে ফাত্তর মারি হাইবার ভালা লাগে। ঠাং ঠাং গরে দে। জবান ইনে দর অই গেল। জাহান্নামি মাইনষর আলামত, মাইনষর জবান দর অন। জবান দর অন, জাহান্নামি মাইনষর আলামত। হাবিলে গিস গই দে বেশি, মাইক ফাইয়েরে মাইনষরে গালাগালি গরের দে। জাহান্নামল্লা তৈরি অই গেইয়ে। ডুঁয়া ডঁর অইয়ে, গেঁডি মোটা অইয়ে, ফকেট মোটা অইয়ে, টিঁয়া 2000 আইস্যে, মাইনষরে মানুষ বুলি মনে ন গরের ইতে। মাইনষর লয় হতা হইবো দে, দিলত হষ্ট যাই ফান। বউত মানুষ এই চেহারা ফিরাই ফেলাইয়ে, সিনা উছল, মুসাফা গরের দে দূর গরি। অহংকার, অহংকার, অহংকার। যিবা গাছ উছল অই যাগই, ইবা তাড়াতাড়ি হাডি ফেলায়। মানুষ যনত্তুন অহংকার আই যাগই, উন আল্লাহ ঠেঙর তলে গলাই ফেলায়। যেদুক্কুন অহংকার গরি বেগ্গুন গেইয়ে। مٹا دے اپنی ہستی کو، اگر کچھ مرتبہ چاہو، مٹا دے اپنی ہستی کو، اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار بنتا ہے۔ ফুল বাগান অইদে আগদি ফুলর বিচি মেডির তলে গলে গই দে এতল্লাই। যে সমত ফুলর বিচি মেডির তলে গলি গই, বাগানর মাঝে, ফুল বাগানর মাঝে গোলাপ ফুল ফুডি, মালা বানাই সুন্দরী মাইয়ার গলাত উডি নাচিত ফারিবো। আর তুঁই যেত্তে নিজরে নিজে ছোড বানাই ফেলাইবা, এত্তে গোডা দুনিয়ার মানুষে তোঁয়ারে বড় হইয়েরে মাথাত তুলি নাচিবো। আর যে সমত সিনারে উছল গরি ফেলাইবা, জবান দর অই যাইবো, এত্তে বুঝিবা দে কুত্তা মাতে দে ঘেউ ঘেউ গরি, এর ইতারে বেশি ফাত্তর মারে। হতা বুঝাই ন ফারি, আঁর বাপ অকল। কুত্তা দর গরি মাতে দে না নরম গরি মাতে দে? দর গরি মাতে, ঘেউ ঘেউ গরে, মাইনষে মারে দে ফাত্তর। যিতার জবান কুত্তার ডইল্যা অই যাইবো, ইতারে ফাত্তর মারে বেশি। খবরদার, জবান দরি গরো, জবান নরম গরি ফেলো গই। زبانِ شیریں ملک گیری، যার জবান নরম অইয়ে, ইতে গোডা দুনিয়া জয় গরি ফেলে। গোডা দুনিয়া জয় গরি ফেলে। আর যিতার জবান দর অইয়ে, ইতে একবারে নাশ খাই গিয়ে। এহতল্লাই অনুরোধ, 1 নম্বরত ভাত হাবাইবেন। ভাত হাবাইতে গেলে মানুষ, দোস্ত আহবাব, গরিব গোরাবা, আলেম ওলামা, এইল্যা মানুষ এক্কানা গরি আত্তান তুলি দেহা আছে। ফারিবা নে? দুইজনে তুইল্যে দে, আর কেউ তো ন তুলে, তিনজন। বেগ্গুনে আত ন তুলিলে কে ভালা অইবো? বেগ্গুনে তুলি ফেলা ন আছিল না তিয়া? হনে হইয়ে দে? অনে ন তুলন, অনে হবার তো হবাইয়ো। হই হই হবার হই। এডে মানুষ অকল আইয়েরে চাঁদা তুলের দে, হজন লই গিয়ে? চাঁদা তুলতে আইস্যে দে, এতিম ফোয়ালরে ফালিবেল্লাই, হজন লই গিয়ে? ইবা হতা ন তুলে দে, হবার। ন হঅদ্দে উনো না খাবার, হঅদ্দে উনো না খাবার। এ হতাল্লাই, হানা দুয়া হাবা বেল্লাই, মনে ন গরি কি বড় বড় কিয়া অই গিয়ে বুলি। দুয়া ভাত। ইয়ান হোয়া খাবারে, মাঝে মাঝে বউত এলাকাত দেহা যায়। মেহল মাদ্রাসাত মেদে উয়া চুলা নাই। চুলা নাই মানি মেহল মাদ্রাসাত বোর্ডিং নাই। মুফতি আজম সাব রহমতুল্লাহ আলাইহি তিয়াইয়েরে হইয়ে, ও আঁর মাদ্রাসাত মেদে দূরত্তুন ফন্না ফরিবাল্লা ফোয়া আইস্যে। ইতাত্তু টিঁয়া ফইসা বেশি নাই। ইতে এলমে দ্বীন হাসিল গরিবো। হন মানুষ আছো, উগ্গা ফোয়া লই যাইবাত্তে ফাইত্তারিবা? তিয়াই গিয়ে, হুজুর আঁই ফারিয়ুম। আর উগ্গা উইট্টে, আইজো ফাইয়্যে। আইজো ফইয্যন্ত সুন্নতিয়া মেহল মাদ্রাসাত ছাড়ি দে আছে। 5-6 হাজার ফোয়া এডে। এগ্গুয়া দুগ্গুয়া ফোয়া ন। অনেক ফোয়া লই যারগই। মানুষ উগ্গা দিন আইয়েরে হঅর, হুজুর, আঁরে উগ্গুয়া ফোয়া দঅ। মানুষ ইবা রিকশাওয়ালা। হ্যাঁ, রিকশাওয়ালা মানুষ তোয়াইয়ে। আগে, এহন না মোটরর রিকশা বারি। এত্তে তো বেগ্গিন পেট্রোলর রিকশা। হউয়া টিঁয়া হামার আঙ্গুল। মানুষ উগ্গুয়া লই গিয়ে। হতদিন বাদে হুজুর, হঅদ্দে হুজুর, আঁর তো এক্কান সমস্যা অইয়ে, আঁর আয় রোজগার আগর ডইল্যা নাই, ফোয়া ইবা লই ফেলাইলে ভালা অইবো। হুজুরে ফোয়া উগ্গুয়া ঢাহা দেইক্যা। কি? হঅদ্দে মানুষ ইবারে ফরে তুই যাবি যা। ইয়া চাইয়া। আগে আছিল দে হউয়া? উগ্গুয়া, ইয়া ইবা বদলাইতে আইস্যে দে, হঅদ্দে আরেগ্গুয়া লই যাবি। মুফতি আজম সাব রহমতুল্লাহ আলাইহির হতা ইয়ান আর হনকিয়ে ফেলাই ন ফারে। ইবা মুফতি আজম, বেগ্গুনর মুরব্বি, ইবার হতা ইয়ান ফেলাইবো কেনগরি? ঘরত লই গিয়ে, বউয়ে হঅদ্দে কেনগরি গিয়ো, হঅদ্দে উগ্গুয়া দিতে গেলে আরেগ্গুয়া ফোঁয়ারে লাগাই দিয়ে এডে আরো। কেন অইবো দে ইয়া? আইচ্ছা, অসুবিধা নাই। হ্যাঁ, 2000 তো ইয়ে, আরো হষ্ট বেশ বাজি গিয়ে। আবার গিয়ে হুজুরর, হুজুর, অনর বউ আঁরে ফাটাইয়ে দে, আঁরাত্তুন এক্কান আয় রোজগার আগত্তু বারা হমি গিয়ে, অনে হনো ফোয়া দুনুয়া বদলে। এই ফোয়া কিয়া, ইবার ফর আবার যা। ও, মারে আন্না যাই। ইয়া হজন অইয়ে? তিনজন। যেদিন বলে ফোয়া তিনজন গিয়ে, এদিন বলে আল্লাহ এত আয় রোজগারত বরকত দিয়ে দে। রিকশাওয়ালা ইবা হঅদ্দে, জীবনর মেদে আঁই দুন টিঁয়া একদিন হামাই ন ফারি। মাসটিয়া যেগুন হামাইতাম, আল্লাহ একদিনে দি ফেলাইয়ে আঁরারে। উয়ারে ফোয়া ফাইল্যা দে মানুষ। একজন আছিলা, মা বাফরে চাইয়ো, ফোয়ারে চাইয়ো, বউ বেগ্গুন ফাইল্যো, একজনর রতর হামাইত মেদে ফালি থাকি ন ফারো। এহন ইয়া তিনজনে হামাদ্দে মা বাফরে ফালি ন ফারো। মানুষ হম অইলে বরকত দে না, বেশি অইলে বরকত দে? যারার ঘরত মেদে মেহমান যায়, তারার মেদে আল্লাহর রহমত নাজেল অয়। এ হতাল্লা দুয়া দুয়া মেশর ভাত খাবাইয়ো। আর মেশর লয় হতা হইবার সাথে দরক গাল দিয়েরে হতা ন হইয়ো। দাঁত তোঁয়াত্তুনও আছে, মেশরত্তুনও আছে। জবান তোঁয়াত্তুনও আছে, মেশরত্তুনও আছে। তুঁই যেইল্লা দরক গরি হইত্তারো, আর জন অইল্লা গরি হইত্তারে। তবে আঁরার বদনসিব হইয়্যেন দে অইয়ে দে, যিবার গাল দর অইবা জাহান্নামি মেশর আলামত অইয়ে দে তল্লা। জাহান্নামি মেশর আলামত। হইলাম দে কুত্তর গাল দর, হাইদে ফাতর। এতল্লা যার গাল দর, ইতে হাইদে জাহান্নামর অইল। আল্লাহ আঁরারে জবান নরম গরি দঅক, আমিন হও। তো হুজুর জবান দর উদ্দা নরম মানি, জবান দর উদ্দা নরম মানি তো হনো দর দর লোয়ার ডইল্যা গিয়ে দে ন। হতা হইলে মেশরে হষ্ট দঅন, দর মুখর আলামত। মুখ দিয়েরে মানুষরে রাজি খুশি গরন, ইয়ান অইয়ে দে নরম জবানর আলামত। হতান বুঝাইত ফারি কি না? এতল্লা এই দুইয়ান হাম গইল্লে অজর সওয়াব ফাআ যায়। তো যারাত্তুন অজ গরিবাল্লা টিঁয়া নাই, লাখ টিঁয়া নাই, ইতারা এশরাকর নামাজ ফরো, ফজরর নামাজ। ফজরর নামাজর বাদদি সুরুজ উডিলে 10 মিনিট বাদদি দুই রাহাত নামাজ ফরিয়ো, চাইর রাহাত নামাজ ফরিয়ো, অজর সওয়াব দিবো দে আল্লাহ। মা বাফ যারাত্তুন আছে, চেয়ারাগান যদি চঅ দে অয়, অজর সওয়াব দিবো দে হনে বা? আল্লাহ। এই হাম ন ফারিয়ুম? আল্লাহ তৌফিক দান গরক, আমিন। অজর ভিতরে হবান জিনিস ফরজ? এক্কান অইয়ে দে নিয়ত, এহরাম বাঁধি ফেলা ফরিবো। এহরাম বাঁধনর বাদদি বউ যিবা বিয়া গরি গিল হালাল আছিল নিজর লাই, ইবা এহন ইস্তিরি সহবাস হারাম অই গিয়ই। দুই নম্বরত, হনো ফেক ফশু যেগুন মালিকানা নাই, এগুনর শিকার গরন্নান জায়েজ আছিল, উন এহন শিকার গরন্নান হারাম। আগে চুল আঁড়ি ফেলাইত ফাইত্তো, নখ হাডি ফেলাইত ফাইত্তো, বোঁর তলত আঁচি ফেলাইত ফাইত্তো, ইন এহন বেগ্গিন হারাম অই গিয়ে। হতান বুইজ্জো না হতা? এহরামর এহরাম কিল্লাই হয় দে, হালাল জিনিসরে হারাম গরি ফেলে দে তল্লা। দুই নম্বরত উকুফে আরাফা। 9 তারিখ যাই আরাফার ময়দানত বই থাকন ফরজ। তিন নম্বরত মেদে তওয়াফে জিয়ারত শেষ অইদে আইয়ের, একবার তওয়াফ গরন 10 তারিখর দিন সুন্নত, 10 তারিখর দিনত গরি ফেলন সুন্নত, কিন্তু তওয়াফ ইবা গরনান ফরজ। এই তিনিয়ান জিনিসত যদি হনো এরফের অয়, এডে হনো ধরনর আর কুল কিনারা অইতো ন, হজ গেইয়ই। আর হদিন ওয়াজিব আছে, উজুব, শতানরে ফাত্তর মারন, রমি গরন, ইবারে শতানরে ফাত্তর মারন, সাই, দুঁরন, সফা মারওয়ার সাই। যারা হজ গইত্তো গেইলান, উমরা গইত্তো গেইলান, সফা মারওয়ার সাই, হষ্ট, বেশি হষ্ট জিনিস অইবো। দুঁরা ফরে দে, আরো এনে ফাত্তর ইয়া চাইর তালার উঅরদি গরা ফরে। ঠেং বিষ বিষ অই যাগই, মানুষ বই থাকি চাইরটা অইয়ে। আদ্দানত ফরি গিয়ে। সাই গরন ওয়াজিব। এগিনত যদি হনো এরফের অয়, যারা হজ্জে কেরান গরে, হজ্জে তামাত্তু গরে, ইতারাত্তু কুরবানি গরা ফরে, ইনত যদি এরফের অয়, মুজদালিফাত যা ফরে, ইনত যদি এরফের অয়, দম দিয়া ফরিবো, দম, দম। দম মানি উগ্গা ছঅল দিয়া ফরিবো। হতা বুইজ্জো না মনে হইবো। এহন মানুষ হদুন হজ গইত্তো গিয়ে, কাফেলার ফোঁয়ারে টিয়া দি ফেলাইয়ে, ইতারা হদ্দে ঠিক আছে, তোঁয়ার ফক্কত্তুন আঁরা দি ফেলাইয়ি, এন দি ফেলাইয়ে ন ফেলাইয়ে আল্লাহ তো জানে। তইলে এত্তে ইবার জিম্মা, যারা কাফেলার ফোঁয়ারে এহন বর্তমান যাইবার ইতারা, মক্কার মাঝে কাফেলা ছাড়া অইন্য কিয়ারে এহন হজ গইত্তো দে, উমরা গইত্তো দে ন দের। কাফেলার ফোঁয়ারে যা ফরে। দম দেয়া ফরিবো যদি ওয়াজিবত মাঝে হনো এরফের অয়, উজুব ছুড়ি গেলে। হলক গরন, মাথা আঁচি ফেলন, কসর ছাড়ি ফেলন। 1 নম্বরর হাম অইলদে হলক, যারা হলক ন গরিবো, তারা গরিবো কসর। কসর মানে চুল ছাড়ি ফেলিবো। ইন যদি হনিক্কা হলক ন গরে, কসর ন গরে দে অয়, দম দেয়া ফরিবো। ওয়াজিব ছুড়ি গেলেও দম দেয়া ফরে, ফরজ ছুড়ি গেলেও আবার হজ ইয়ান গরি দেয়া ফরিবো। মাইয়াফুয়া হজত গেলে হজনর টিয়া লাগিবো বুলি হইলাম দে? হজনর, দুইজনর। এহন যদি এরে হনো মাইয়াফুয়ার জামাই মরি গিয়ে, অথবা মাইয়াফুয়া ইবা ছাড়াছাড়ি অইয়ে, যদি ইদ্দতর অবস্থাত মাঝে অয় দে অয়, এই সমত হজত যাইতো ন। হতা ইয়ান অনে বুইজ্জন না হনো হইবো। ইদ্দতর হালতত অইলে মাইয়াফুয়া কি যাই ন ফারে? হজত যাই ন ফারে। যারা মক্কা শরীফ যাইবেন, 1 নম্বরত মাঝে সমস্ত নামাজ বিয়াগ্গিন হেরামত ফরিবেন। রসুলে ফরমাদ্দে, যারা হজ গইত্তো যর, ঘোড়ার উঅরে উডি, গাধার উঅরে উডি, যদি হনো সওয়ারির উঅর দিয়েরে হজ গরো দে অয়, তইলে কদমে কদমে 100 নেকি। আর যদি হনিক্কা আঁডি আঁডি গরি গিয়ে দে অয়, তইলে এক কদমে 700 নেকি। হন্নির হদে কাবা ঘরর এগিন। কাবা ঘরর ইয়ান মানি এক নেকিয়ে 1 লাখ নেকি অইবো, এক কদমে 700 নেকি অইলে হদিন অইবো অনে গুন গরি বাইর গরন নাই। এতল্লা এডে ডর মাইনষতে দেহাই ফেলা ন। যদি ফারো দে অয় ঠেঙে আঁডি আঁডি হজ গরিবা। ইয়াত্তুন এক্কা হতা বাইর গরি লও। ঠেঙে আঁডিত ফারিবো দে জোয়ান মাইনষে না বুড়া মাইনষে? ইয়ারা বেগ্গুনে হজ গরিবাল্লা নিয়ত গরি বই থাকি যেত্তে বয়স 80 অইবো এত্তে। মাইয়াফুয়া এতে বিয়া দি ন ফারি। মরতফুয়াল্লাই বোয়ানন বাকি থাকি গিয়ে। ঘর এতে বাঁধি ন ফারি। কেন অইবো দে? হজ ফরে গরিস, ইন আগেদি ছাড়ি ল। আর উগ্গুয়া কি হয়? হয় যে হজরত ইন কি জোড়া মাইয়াফুয়া বিয়া দি ন ফারি দি না। ইবা এব্বেরে চুল্লা বাইল্লা ফতোয়া। মাইয়াফুয়া বিয়া দি ন ফাইল্লে বলে হজ গরি ন ফারে। ফুয়ারে বউ ন আনিলে হজ গরি ন ফারে। এই হতান হন জাগাত আছে দে বা? যদি বা আঁর কিতাবে ইন্দিত আঁর মনর ভুতরে আছে দে। বানাই লই ফেলি দে ফতোয়া ইয়ান অয়। অথচ রসুলে কি হদ্দে? ডর মানুষ অইতে মনে হইলে হজ গরো, অভাব দূর গইত্তে মনে হইলে হজ গরো। আঁই হদ্দে ওয়ার ডর ধরি গিয়ে দে হজ গরিলে কেনে অভাব বেশ অই গিয়ে আল্লাহ। রসুলর হতা একই নাই দে আঁরাত্তু। সেই হিসাবে যারা যারা হজ গইত্তো চন, মাইয়াফুয়ার বিয়ার লাই কাবা ঘরত যাইয়েরে দোয়া গরো গই। কাবা ঘরত যাই দোয়া গইল্লে দোয়া ফেরত যাইতো ন। মাইয়াফুয়ার বিয়ার লাই টিয়া জমা রাখিয়েরে হইয়েরে, আর যে হজ গইত্তো ন যদ্দে, আল্লাহ আল্লাহ ধুকাবাজি গরদ্দে। টিয়া নিজর ফকেটত্তুন নিয়ালাই, হদুন আঁর মাইয়াফুয়ার বিয়ার লাই রাখি দিয়ে। ধন সম্পত্তি আছে, বেচিলে চাইরবার হজ গরিত ফারিবো, এক হতা বেচিলে। ন বেচে মানুষ। হজ ন গরের দে। সেই হিসাবে যারাত্তু সামর্থ্য আছে, হজ্জান গরি ফেলো। হজ গরন, যে সমত হজ গরিবা, নামাজইন হেরামত ফরিবা, আরগিন যেডে যেডে ফরা ফরে, এডে এডে ফরিবা। এর বাদদি হজ গরিবাল্লা টাইম আছে। الحج أشهر معلومات। আল্লায় ফরমাদ্দে, যেত্তে তে হজ গরা ন যায়, হজর মাসত মাঝে হজ গরা যায় নি। ইন হন্নুন হন্নুন? রোজার বাদদি তিন্না মাস আছে। শাওয়াল, জিলকদ, জিলহজ। মাস হউয়া? এডে আসলে মাস তিন্না দে নয়, দিন অইয়ে দে 2 মাস 13 দিন। 2 মাস 13 দিন। এডে 9 তারিখত্তুন হজর আহকাম শুরু। 9 তারিখত্তুন। এহতল্লাই অনে যাইয়েরে, এই সমত যদি এরে এই 2 মাস 10 দিনর ভিতরে ভিতরে কাবা ঘর দেখে দে, মানুষ ইবার হজ ফরজ অই যাইবো। মানুষ ইবার হজ ফরজ অই যাইবো। কিন্তু আর উগ্গা মসলা ফুছার গরিত ফারন। হুজুর, আঁই গেইয়ি দে উমরা গরিবার লাই। শাওয়াল মাস, 1 মাস ফইয্যন্ত আঁই এডে আছিলাম। কিন্তু আঁর ভিসা খালাস অই গিয়ে। এডে আঁরে থাইকতে ন দিবা। তইলে এ সমত মেদি এই 3 মাসর ভিতরে কাবা দেখিলেও মানুষ ইবার হজ ফরজ অইতো ন। হতান বুইজ্জন না? যে নাকি ইয়া, এডে মানুষ হদুন আছে, যিবা হজ ন গরে, নুয়া নুয়া গেইয়ে দে। ইতারা মানুষরে ফইত্য দিন এডে হেরামত নামাজ ফরের। কিন্তু ইয়া যেত্তে হজ আইস্যে, চেক বাড়ি গিয়ে, ইতারা আর এডে যাইত ন ফারের। ইতারা যদি ফাইদে অয়, অইন্য মিক্কা সফর গরাই দিবো। এ সমত মেদি মানুষ ইবা কাবা ঘর দেখিলেও আর হজ গরিত ফারিবো না? এহতল্লা ইতারার উদ্দি আর হজ ফরজ অইতো ন। এই গুরা গুরা হতা অনত্তু হয়তো ন লাগিত ফারে। কিন্তু বউত বিদেশি মানুষ আছে, উমরা গইত্যে দে মানুষ আছে, ইতারাত্তু লাগে। তইলে দুইয়ান জিনিস সাফ গরি ফেলো। এক্কান অইয়ে দে হজর ভিতরে ফরজ যিয়ান আছে, ইয়ান যদি হনো সময় ছুড়ি যাগই দে অয়, এ সমত মেদি হজ আবার গরি দিয়া ফরিবো, হনো দমর সুরত নাই, হজ গরি দঅন নাই সমাধান। 2 নম্বরত মেদি অইয়ে দে, যদি হনো কিয়াত্তুন ওয়াজিব ছুড়ি যাগই দে অয়, এ সমত মেদি দম দিয়া ফরিবো। কি দিয়া ফরিবো দে? দম। হজ গইত্তো গেইয়ন, জমজমর ফানি এক গেজা হাইবান। জমজমর ফানি বেশি গরি হাইবান। কারণ জমজমর ফানি শুধু ফানি নয়, আল্লার রসুলে ফরমাদ্দে জমজমর ফানির ভিতরে দুইয়ান জিনিস আছে, এক্কান আকাল আর এক্কান শুরুব। এক্কান ফানি হিসাবে ফান গরিত ফারিবান, আর এক্কান হানা হিসাবে হাইত ফারিবান। জমজমর ফানি যদি হনিক্কা হাই দে অয়, ভুক যাইবোগই, তিরাশও যাইবোগই। আর তজরবাকার যারা আছে, যারা হজ গইত্তো গিয়ে দে মানুষ, উমরা গইত্তো গিয়ে দে মানুষ, আল্লার ঘর বেশি বেশি দেইক্যো, ইতারা ফরমাদ্দে জমজমর ফানি শেফা। জমজমর ফানি যে যে নিয়তে হায়, আল্লাহ ইয়া ফুরা গরি দে। আল্লাহ পাকে আঁরা বেগ্গুনরে হজর তৌফিক দান গরক, আমিন হন। যারা হজ গরিবার মতো তৌফিক অইয়ে হজ গরি ফেলো এবং আল্লার হাছে বেশি বেশি গরি দোয়া গরো। যারা একবারও ন যও, আল্লাহ একবার অইলেও লই যক। যারা একবার গেইয়ো, বারবার যাইবার তৌফিক দান গরক। ইয়ানল্লা বলি আল্লার হাছে বারবার দোয়া গরিবা। এবং আজি যদি ফঅ দে অয়, আজি মানুষ যদি ফঅ দে অয়, ইতারার আতায় এক্কানা দোয়া গরাইবা। এ হতান ফথমও হইয়ি, আবারও হইর। যারা হজ গরি আইয়ের, ইতারাত্তু এক্কা দোয়া লইবার সিস্টেম গরো। দোয়া লইবাল্লা এক্কানা গরি যেন গরি ফারো। ঘরত গলিবার আগে আগে এক্কানা দোয়া লও। আল্লাহ পাক ইতারার দোয়ারে কবুল গরিবো। এতল্লাই আঁরা ইতারার আতায় দোয়া গরাইত ফাইল্লে, আঁরার দোয়া আল্লায় কবুল গরি লইবো। এতল্লা আজি ঘরত যাইবার আগে দোয়া গরাইবা। আল্লাহ পাক আঁরা বেগ্গুনরে হজর আহকাম ভালা গরি আদায় গরিবার তৌফিক দান গরক। আমিন। এর বাদদি, ঠিক আছে। وما توفيقي إلا بالله، وآخر دعوانا أن الحمد لله.